އަޅުމެންގެ ދިރިއުޅުމުގަ ހަމަ ކޮންމެ ފަދަ ހާލަތަކާވެސް ކޮންމެ ވަގުތެއްގަވެސް ކުރިމަތިލާން ޖެހިދާނެ. އެކްސިޑެންޓެއްގަވެސް މީހާ ނިޔާވެދާނެ. ނުވަތަ ބަލިމަޑު ކަމެއްގަވެސް މި ދުނިޔެ ދޫކުރަން ޖެހިދާނެ. ހަމަ ޔަގީނުންވެސް އެނގޭ ކަމަކީ، ކޮންމެ މީހަކީވެސް ކޮންމެވެސް ދުވަހަކުން ދުނިޔެ ދޫކުރަން ޖެހޭނެ މީހެއްކަން. ލައިފް އިންޝުއަރެންސަކީ މިކަހަލަ ހާލަތެއް މެދުވެރިވާ ހިނދު، އާއިލާއަށް ނުވަތަ އެމީހަކާ ފައިނޭންޝަލީ ޑިޕެންޑްވެފަ ހުންނަ ބަޔަކަށް ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށް ފަރުމާކުރެވިފައިވާ ހިދުމަތެއް. ލައިފް އިންޝުއަރެންސް ނަގަން މި ޖެހެނީ ކާކު؟ އާއިލާގެ ރައްކާތެރިކަމާ މާލީ ފުދުންތެރިކަން ވަނީ ތިމާމީހާގެ އާމްދަނީއަށް ބަރޯސާވެފަ ނަމަ، އެމީހަކު ލައިފް އިންޝުއަރެންސް ނެގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ސަބަބަކީ އެމީހާ ދުނިޔޭގަ ނެތްދުވަހަކުން އާއިލާއަށް މާލީ ފުދުންތެރިކަން ނުލިބި، އާއިލާ ހާލުގަ ޖެހުމަކީ އެކަށީގެންވާ ކަމެއް. މިސާލަކަށް އިސްމާއިލް. އިސްމާއިލަކީ 45 އަހަރު އުމުރުން ވެފަ، އޮފީހެއްގަ މަސައްކަތް ކުރަމުންދާ އެގްޒެކެޓިވެއް. ދެކުދިންނާ އަނބަކާ އެބަހުރި، ގެ ހުރީ މޯގޭޖް ކުރެވިފަ، ދަރަނީގެ ގޮތުގަ އެބަހުރި 75ހާހެއްހާ ރުފިޔާ. އިސްމާއިލް ކުއްލި ގޮތަކަށް ދުނިޔެ ދޫކޮށްފިއްޔާ، ދަރިންނަށް ގޭގެ މޯގޭޖް ޕޭމަންޓް ދެއްކުމަށް ދަތިވޭ. ދަރަނި އަދާކުރަން ބެންކުގަ ހުރި ލާރި ބޭނުންކުރުމަށްފަހު އިތުރަށް ބޭނުންކުރާނެ ފައިސާއެއް ނުހުންނާނެ. އެކަމަކު، އިސްމާއިލް އަތުގަ ލައިފް އިންޝުއަރެންސް ޕްލޭނެއް އޮތްނަމަ ދެން ކިހިނެއްބާ ވާނީ؟ ފުރަތަމަ ކަމަކަށް ގޭގެ މޯގޭޖް. މޯގޭޖް ޕްރޮޓެކްޝަން ޕްލޭނެއް ނަގާފަ އޮތްނަމަ، އިންޝުއަރެންސް ކުންފުނިން ވަގުތުން އެ މޯގޭޖް ޕްރޮޓެކްޝަން ޕްލޭން ޓޭކް އޯވާ ކޮށްފަ އެ ފައިސާ ދައްކާ ހަމަކުރާނެ. ދަރިންނަށް އެ ދަރަނި އަދާކުރާކަށް ނުޖެހޭ. އަދި އެންޑޯމަންޓް ޕްލޭނެއް ނަގާފަވާނަމަ، އާއިލާއަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ވަގުތުން ޕޭމަންޓެއްގެ ސިފައިގަ އެބަ ފޯރުކޮށްދެވޭ. ދެން މިއޮތީ އިސްމާއިލްގެ ދަރިންގެ ކިޔެވުން. ޗައިލްޑް އެޑިއުކޭޝަން ޕްލޭނެއް ނަގާފަވާނަމަ، އެ ކުދިންނަށް އުމުރުން 18 އަހަރު ވެފަ ހަޔަރ އެޑިއުކޭޝަނަށް ދާން ބޭނުންވާއިރު، އެ ކިޔެވުމުގެ ފަންޑް އިންޝުއަރެންސް ކުންފުނިން ހަމަޖައްސާދޭ. ހަމަ ސެކަންޑްރީ ސްކޫލް ޕްލޭނެއް ނަގާފަވާނަމަ، ސެކަންޑްރީ ސްކޫލަށް ދާންވާއިރަށްވެސް އެ ކުދިންގެ ފަންޑް އެ ކުދިންނަށް ހަމަޖެހިގެންދޭ. އަދި އިސްމާއިލްގެ އާއިލާއަށް މި ފައިދާތައް މި ލިބިގެން މި ދަނީ ހަމައެކަނި އިސްމާއިލް ދުނިޔޭގަ ނެތްދުވަހަކުންނެއް ނޫން. އިސްމާއިލަށް ބޮޑު ބައްޔެއް ތަހައްމަލް ކުރަން ޖެހިއްޖެ ހާލަތެއްގަ، މިސާލަކަށް ކެންސަރ، ކިޑްނީ ފެއިލިއަރ ކަހަލަ ބައްޔެއް ތަހައްމަލް ކުރަން ޖެހިއްޖެ ހާލަތެއްގަވެސް މި ފައިދާތައް ފޯރުކޮށްދެވޭނެ. އަދި ދާއިމީ ނުކުޅެދުންތެރިކަމަކަށް އިސްމާއިލް ދާން ޖެހިއްޖެ ހާލަތެއްގަވެސް އާއިލާއަށް މި ރައްކާތެރިކަން ލިބިގެންދޭ. ތިޔަބޭފުޅުންގެ މާލީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް އަޅުމެންގެ ލައިފް އިންޝުއަރެންސް ތަޖުރިބާކާރުންގެ އެހީތެރިކަން އަވަހަށް ހޯއްދަވާ. އަޅުމެންގެ އިންޝުއަރެންސް ނަންބަރު 1600އަށް ކޮންމެ ވަގުތަކުވެސް ގުޅާލެވޭނެ. ރައްކާވެ ތިބިއްޔާ.